시스템 에어컨의 장점은 아무래도 압도적인 공간 활용에 있습니다. 또 인테리어 효과가 있거든요. 사실 거실 한 구석에 있던 커다란 그런 스탠드 에어컨이 사라집니다. 그러다 보니까 그 자리에 맞춤장을 짜거나 시각적으로도 굉장히 깔끔합니다. 그리고 냉난방에 사각지대가 없습니다. 천장에서 냉기가 아래로 내뿜기 때문에 이 현상을 활용해서 집안 전체가 빠르게 시원해지고요. 또 거실뿐만 아니라 주방, 각 방까지 개별적으로 설치를 하니까 가족 구성원마다 맞춤으로 냉방 설정이 가능해집니다.